안녕하세요. 여러분, 일자선생입니다. 오늘은 우리 몸을 튼튼하게 지켜줄 항암효과 음식에 대해 이야기 나눠볼까 합니다. 암이라는 단어만 들어도 마음이 덜컥 내려앉죠. 하지만 너무 걱정 마세요. 우리 식탁에서 쉽게 찾아볼 수 있는 음식들로도 충분히 예방할 수 있답니다. 암 예방 식단 어렵게 생각하고 계신가요? 절대 그렇지 않아요. 핵심은 바로 골고루 맛있게 먹는 겁니다. 가공식품, 맵고 짠 음식, 과도한 육류 섭취는 잠시 넣어두시고요. 항산화 성분이 풍부하고 면역력 증진에 도움을 주는 신선한 식품들을 가까이 하는 게 중요합니다. 암세포를 직접 공격하는 것도 중요하지만 암이 아예 발생하지 않도록 예방하는 것이 훨씬 효과적일 수 있어요. 이걸 화학적 암 예방이라고 하는데요. 꾸준히 항암 성분을 섭취, 암 발생을 억제하고 성장 속도를 늦추는 방법입니다. 자, 그럼 어떤 음식을 먹어야 할까요? 지금부터 일자선생이 강력 추천하는 항암 슈퍼푸드들을 소개해드릴게요. 첫 번째 주자는 브로콜리입니다. 브로콜리에는 설포라판이라는 특별한 성분이 들어있는데요. 이 설포라판이 암 유발 물질 활동을 억제하고 몸속 독소를 해독하는 데 아주 탁월한 효능을 보인답니다. 십자화과 채소의 풍부한 설포라판과 인돌삼 카비놀 역시 항암 효과를 나타내고 식이섬유는 대장암 예방에 도움을 주니 정말 고마운 채소죠. 다음은 빨간색이 매력적인 토마토입니다. 토마토에는 라이코펜이라는 강력한 항산화 성분이 풍부하게 들어있어요. 이 라이코펜이 우리 몸의 세포를 보호하고 암을 예방하는 데 큰 도움을 준답니다. 세 번째는 한국인의 힘, 청국장입니다. 청국장은 위암 발암물질에 대한 돌연 변이를 억제하고 결장암 세포를 억제하는 효과가 있다고 해요. 장 건강 개선, 면역력 강화에도 효과적이니 꾸준히 섭취하면 좋겠죠. 이외에도 마늘, 강황, 녹차 등 다양한 식품들이 항암 효과를 가지고 있습니다. 또한 라이코펜, 안토시아닌, 커큐민, 이소플라본, 레스베라트롤, 베타카로틴, 알리신, 캡사이신, 셀레늄, 카테킨, 퀘르세틴 등 다양한 항암 성분들이 우리 몸을 지켜주고 있다는 사실 잊지 마세요. 식단을 구성할 때는 알록달록 다양한 색깔의 야채와 과일을 섭취하는 것이 중요합니다. 균형 잡힌 식단을 유지하고 특정 음식에만 의존하지 않도록 주의하세요. 암 치료 중이신 분들은 고칼로리, 고단백질 음식을 충분히 섭취하여 치료 효과를 높이고 회복을 돕는 것이 좋습니다. 면역력이 떨어져 있을 때는 생채소와 과일을 깨끗하게 씻어서 드시면 괜찮습니다. 섬유소 섭취는 유방암 사망률을 낮추는 데 도움이 된다고 하니 과일, 채소, 통곡물 등을 통해 충분히 섭취해주세요. 하지만 암 치료 중 홍삼 액기스, 상황버섯, 녹즙 등의 보조식품 섭취는 전문가와 상의 후 결정하시는 것이 좋습니다. 생청국장은 유익균이 풍부하지만 장시간 가열하면 유산균이 파괴될 우려가 있으니 이 점도 참고해주세요. 오늘은 항암효과 음식에 대해 알아봤는데요. 어떠셨나요? 암 예방은 우리 식탁에서부터 시작할 수 있다는 사실 꼭 기억하시고 오늘부터 건강한 식습관을 실천해보세요. 지금까지 일자선생이었습니다. 감사합니다.